ইয়া রাসূলুল্লাহ, গেছলাম, তাইলে শরম করি খুঁজিছি না, হকিকত কওয়াত না। বলে, "না, খুঁজিও, খুঁজলে পাইবায়।" ও আপনার ইদিন আইছইন, আইয়া দেখইন, আপনার তুলা বলে রোদিত দিছইন, জাল এখানর ভিতরে হারাইয়া, এরপরে বাতাসে নেখতি নেখতি উড়াইয়া নেরগি, জাপট মারি বলে ধরইন, আর হিরিয়া জালর ভিতরে হারাইন, কইলা রে, "দোয়া, ইয়াল্লা রে, ও বেটার গেছে খুঁজিয়া লাভ অইবো নি, যাই গিয়া কাম অইতো অইতো না।" বাদর দিন গিয়া হিরিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমারে থুড়া সাহায্য করউক্কা না।" নবীজিয়ে কইলা, "তুই উসমানর গেছে গেছো না?" বলে, "ইয়া রাসূলুল্লাহ, গেছলাম।" কইলে, "এন অবস্থা দেখিয়া আমি আর খুঁজিছি না।" বলে, "কিতা অবস্থা?" বলে, "কিচ্ছু না, এমনে আমার আর খুঁজার সাহসে কুলাইছে না।" বলে, "না, যাও তুমি।" ইদিন আইতে আইতে রাইত অইগেছে। আইয়া দেখইন খাদিমে লেম বা লেফটন যেগু জ্বালাইছে, আপনার বাত্তি থুড়া ছড়াইয়া দিলাইছে। হযরত উসমানে কইতরা, "রে বেআন্দাজ, অত বাত্তি ছড়াইয়া দিলে তেল নু জলদি জ্বলি যাইবো।" কইলা রে, "ইন্না লিল্লাহি, কার গেছে আল্লার রসুলে আমারে পাঠাইন?" ও আপনার ইদিনও খুঁজিছইন না। বাদর দিন গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমারে থুড়া সাহায্য করউক্কা।" নবীজিয়ে কইলা, "তুমি হযরত উসমানর গেছে গেছো না নি রে বো?" বলে, "গেছলাম হুজুর, অইলে খুঁজিছি না।" বলে, "যাও, তুমি খুঁজিও গিয়া।" ইদিন আইয়া কইছইন, "ও উসমান, নবীজিয়ে আমারে পাঠাইছইন থুড়া সাহায্য করতায়।" ও তাইন কইলা, "থুড়া দম লও, আমার 100টা উট গেছইন অমুক জাগাত মালমাতা আনার, আবার পরে আমি খাদিমরে কইমু দিবা।" আবার পরে খাদিমে ডাক দিয়া কইলা, "কানো রে বা?" বলে, "জি।" বলে, "মাল সহ একটা উট তুমি লইয়া যাও গিয়া।" একটা উট আমরার দেশর টাকর সমান, মালওয়ালা বয়। ই বেটা হুনিয়া কইল, "রে বো ভাই, বিটলামি খান করিস না, কিতা কইছইন দিতে, থুড়া দিবার অইলে দিলা।" বলে, "না রে, বিটলামি করিয়ার না, তাইন কইয়া দিছইন।" অউ সময় বলে পয়লা উটর রশিত বেটায় ধরছে, আর ধরিয়া রওয়ানা দিছে যেমনে, করে যে 99টা রইছলা, হিগুনও রওয়ানা দিলিছে। ইয়া আল্লাহ, খাদিম দিছে উঠি দৌড়, আর গিয়া কইল, "ও উসমান," বলে, "হারছে বিড়ম্বনা ঘটিয়া।" বলে, "কিতা রে?" বলে, "আপনে কইছলা একটা উট মাল সহ দিতাম, এখন বেটারে দিলাম, আর রওয়ানা দিতে খরইয়া 99টা, হিগুনও রওয়ানা দিলাইছে।" হযরতে সালাবা ইবনুল হেকম থাকি হাদিস বয়ান, কইতরা, কাইল কিয়ামতর ময়দানো যখন আল্লাহ তাআলায় আপনার সিংহাসনো অধিষ্ঠিত অইবা, বন্দা আর বান্দির বিচার করার লাগি, অউ সময় বলে উঠিয়া কইবা, "আইনাল উলামা, আইনাল আইম্মা, আইনাল মুআজ্জিনুন, হে উলামায়ে কেরাম অকল তুমিতাইন কানো, হে মসজিদর ইমাম অকল তুমিতাইন কানো, আপনার হে মুয়াজ্জিন অকল তুমিতাইন কানো।" অউ সময় বলে লাখ লাখ উলামায়ে কেরাম অকল, মসজিদর ইমাম অকল, মুয়াজ্জিন অকল উপস্থিত অইবা। অওয়ার পরে আল্লাহ তাআলায় কইবা, "এরে, তুমিতাইন আমার খাস মেহমান, তুমিতাইন আমার সিংহাসনর ডাইন ধারেদি বও, আর হউ যে দেখরায় লক্ষ কোটি ইনসান আর জিন্নাত, এরার বিচার আমি শেষ করিয়া আই, আইয়া তুমাতান লগে খাস বৈঠক বইমু।" কউক্কা সুবহানাল্লাহ। এমএলএ, মন্ত্রী, মিনিস্টারর বাড়িত গেলে আপনার দামা সামা একটাত বুঝ দিয়া, আর কিছু কিছু মানুষরে তার চাকরে গুরে কয় না নি, "তানে হকুটাত লইয়া যাগি", ইলা কইন নি না, না? সারারে বুঝ দিয়া, এরপরে ফল ফ্রুট, মিষ্টি মাষ্টি এরার লইয়া খাইবার, কুনবা কুন স্কিম মারতো, অউ আপনার পরামর্শ আরম্ভ অলা নায়। ইনো তো স্কিম মারার মাত নায়। আল্লাহ তাআলায়, আমি এক উদাহরণ দিলাম আরে, ও আল্লাহ তাআলায় বলে সারার বিচার শেষ করিয়া আবার পরে কইবা, হে উলামায়ে কেরাম অকল, হে হুফাজে কেরাম অকল, হে কারি সাব অকল, হে আপনার ইমাম সাব অকল, হে মসজিদর ইমাম অকল, হে আপনার মুয়াজ্জিন অকল, তুমিতাইন দুনিয়ার জমিনো আমার কোরআনরে তুমাতান সিনার মাঝে জাগা দিছো, তুমিতাইন কোরআনরে শিক্ষা গ্রহণ করছো, তুমিতাইন আপনার মানুষরে কোরআন শিক্ষা দিছো, তুমিতাইন মানুষরে আমার দিকে আহ্বান করছো। সমাজর মানষে যেলা তুমাতানরে দাম দিবার কথা, ইলা দাম দিছে না। আইজ হাশরর ময়দানো আমি আল্লায় তুমাতানরে দাম দিলাম, তুমিতাইন ডাইরেক্ট জন্নতো গিয়া প্রবেশ করো। কউক্কা সুবহানাল্লাহ। অউ সময় বলে হাফিজ সাব অকল, কারি সাব অকল, উলামায়ে কেরাম অকল, মসজিদর ইমাম অকল, আপনার জন্নতো যাবার পথে গিয়া পাইবা, রাস্তার ধারেদি বেজান মানষে খালি কান্দিতরা। অউ কান্দা দেখিয়া উবাইবা বলে, উবাইয়া দেখা যায় ইতা খালি পরিচিত মানুষ বলে। অউ একজনে কইবো, "হুজুর, আপনারা কানো যাইতা?" বলে, "আমরা তো জন্নতো যাইয়ার।" বলে, "আপনারা নু কইলা আপনারার লগে সম্পর্ক রাখলে আমরাও আইজ কিয়ামতর ময়দানো আপনারার লগে জন্নতো যাইমু। আপনে আমার বাড়িত গেছলা, ইয়াদ পড়ের নি, অলা গরমর দিন আছলো, আর আপনার ফ্রিজ থাকি বার করিয়া শরবত খাবাইলাম, আঙ্গুর খাবাইলাম, তরমুজ খাবাইলাম।" আরকজনে বলে কইবো, "হুজুর, বাজারো পাইয়া কইলাম, আপনে চা খাইয়া যাউক্কা, আপনে কইলা সময় নাই, এরপরেও আমি মানছি না।" আরকজনে কইবো, "আপনে কইলাম পান এগু খাউক্কা," বলে, "না, পান আমার মুখো আছে, এরপরেও তো পান বানাইয়া দিছি নি না, না, আপনার জবো হারাইয়া।" আর আরকজনে বলে কইবো, কইবো, "হুজুর, আপনে অলা শীতর দিন আমার বাড়িত গেছলা, আপনার মুদরসার চান্দার লাগিয়া, আর এশার আজান অইগেছে, খালি খাইসমিস করতরা।" বলে, "ইয়া আল্লাহ, অজুখান কিলা করতাম?" তখন তো 1 কেতলি গরম পানি করিয়া দিছলাম আমি অজুর, মনো পড়ের নি? এখন কইন চাইন, আপনারা কুন মুনাসিবে, কুন বিচারে আপনারা একলা জন্নতো যাইতা আর আমরা জাহান্নামো যাইতাম? বিচারখান করিয়া তুমিতাইন যাও। অউ বলে উলামায়ে কেরাম অকলে, হাফিজ সাব অকলে, কারি সাব অকলে, ইমাম সাব অকলে জন্নতো যাবা বিরত রাখিয়া আল্লার দরবার বলে যাইবা, আর গিয়া কইবা, "আয় আল্লাহ, ইতায় যে 1 কেতলি পানি গরম করিয়া দিছইন, ইখান বড় কথা নায়। আপনার তরমুজ খাবাইছইন, শরবত খাবাইছইন, ইখান বড় কথা নায়। পান এগু খাবাইছইন, চা এক কাপ খাবাইছইন, ইখান বড় কথা নায়। ইতায় নাইবে নবী মনো করিয়া আমরার লগে ই ব্যবহার করছইন। আর আমরা তারারে কইছি, আমরার লগে সম্পর্ক রাখলে তারা আমরার লগে জন্নতো যাইতা, আইজ তারা জাহান্নামো যাইতা, আর আমরা দুজখো যাইতাম, ইখান কুন মুনাসিবে আল্লাহ আপনে কইন চাইন?" অউ বলে আল্লাহ তাআলায় কইবা, "হে উলামায়ে কেরাম অকল, হে হাফিজ সাব অকল, কারি সাব অকল, ইমাম সাব অকল, এরার গুনার কারণে আমি জাহান্নামর ফয়সালা করি দিছলাম। আর তুমিতাইন করায় অলা সম্পর্ক তুমাতান লগে আছলো, ই মাতখান যুদি হাছা অয়, তারারে লইয়া তুমিতাইন জন্নতো যাওগি।" কউক্কা সুবহানাল্লাহ। আপনারার বিশ্বাস আছে নি তা মাত? তা অইলে উলামায়ে কেরাম আমরার হুরুতারে হাফিজ সাব, কারি সাব, মৌলানা সাব বানাইতাম নি না না? বানাইতাম নি না না? এরপরে আপনার যারা বন্তরা এরারে সাহায্য সহযোগিতা করতাম নি না না? আমার দুস্ত অকল আর বুজুর্গ অকল, ও এখন আপনে থুড়া চিন্তা করউক্কা, আমার ভাই অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, এখন আমরা এরার লগে সম্পর্ক লাগাইতাম নি না না? ও আমি কইছি তিনটা ব্যবসা, একটা কোরআনে করিম, আর 2 নম্বরে আপনার ইন্নাল্লাযীনা ইয়াতলুনা কিতাবাল্লাহ ওয়া আকামুস সালাহ, নমাজ যারা প্রতিষ্ঠিত করবো, নমাজ সম্পর্কে মাতিলে লম্বা মাত আই যাইবো। 3 নম্বরে আল্লাহ তাআলায় কইছইন, "ওয়া আনফিকু মিম্মা রাযাকনাকুম সিররাম ওয়া আলানিয়া ইয়ারজুনা তিজারাতান লান তাবুর।" যারে যে পরিমাণ সম্পদ আল্লাহ তাআলায় দুনিয়ার জমিনে দিছইন, এই সম্পদ থাকিয়া দেখাইয়া অউক, লুকাইয়া অউক, এরে ইখান, ই আয়াত আমি পড়ছি, আরো একজাত আমরার দেশো আরো জাত বিলাই পরেজগার একটা আছইন, বুঝছইন না? কইন না, আমি দেখাইয়া দেই না, আমি লুকাইয়া দেই। আর হাদিস শরীফো কইছইন, ডাইন আতে দিলে বাউ আতে বুঝ পাইতো না। হাদিস আছে না? না, ইখানর ব্যাখ্যা করছইন, এখলাসর সহিত দিতা, আপনার উদ্দেশ্য থাকতো না মানষরে দেখানি। আর কোরআনে করিমো আল্লায় কইতরা, দেখাইয়া দেও, লুকাইয়া দেও। অইন্য আয়াতো আল্লাহ তাআলায় কইছইন, "আল্লাযীনা ইউনফিকুনা ফিল লাইলি ওয়ান নাহারি সিররাম ওয়া আলানিয়া ফালাহুম আজরুহুম ইনদা রাব্বিহিম ওয়ালা খাউফুন আলাইহিম ওয়ালা হুম ইয়াহজানুন।" রাইত দেও, দিনো দেও, দেখাইয়া দেও, লুকাইয়া দেও, সওয়াব পুরা পাইবায়। আর হাদিস শরীফো আপনে পাইছইন, জঙ্গে তবুকো যখন আল্লার রসুলে আপনার চান্দা তুলা লাগাইলা, তখন হযরতে উসমানে 600টা উট, ঘোড়া, প্রচুর সম্পদ আনিয়া দিছইন। অউ সময় নবীজিয়ে কইছইন না, "ও উসমান, কিতা আনছো?" কইলা, "তুমার বাড়িত কিতা থইয়া আইছো?" অউ তাইন কইলা যে, "অতা অতা থইয়া আইছি।" হযরত উমরে সম্পত্তিরে দুই ভাগ করছইন, করিয়া এক ভাগ বাড়িত রাখিয়া এক ভাগ নবীজির খেদমতো লইয়া আইছইন। নবীজিয়ে কইছইন না, "কিতা আনছো? বাড়িত তুমার কিতা থইয়া আইছো?" তখন হযরত উমরে কইলা, "ইয়া রাসূলুল্লাহ, অর্ধেক সম্পত্তি থইয়া আইছি।" হযরত আবু বকর সামান্য পরে গাইট এগু লইয়া বলে নবীজির সামনে আইয়া হাজির। অউ সময় নবীজিয়ে কইলা, "ও আবু বকর, তুমি আমার দিনর লাগি কিতা আনলায়? আর কিতা তুমার বাড়িত, এই তুমার বাড়িত কিতা থইয়া আইলায়?" তখন কইলা, "ইয়া রাসূলুল্লাহ, আল্লাহ এবং আল্লার রসুলর নাম আর বরকতরে থইয়া আইছি।" কউক্কা সুবহানাল্লাহ। আজ গাইট যেগু আনছইন, ইগুত আমরার গটি বাটির থাকি লইয়া সুই সুতা পর্যন্ত আগে দিতে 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 কিচ্ছু আর রইছে না। এরপরেও যা আছলো সারা লইয়া আইছইন। অউ কইতরা, "ইয়া রাসূলুল্লাহ, আল্লাহ এবং আল্লার রসুলর নাম আর বরকতরে থইয়া আইছি।" এরলাগি কইতরা, আস্তা দুনিয়ার জমিনর মুমিন মুমিনাত অকলর ইমান আর আমালরে যুদি এক পাল্লার মাঝে তুলা অয়, আর হযরতে আবু বকরর ইমান আর আমালরে যুদি এক পাল্লার মাঝে তুলা অয়, হযরতে আবু বকরর ইমান আর আমালর পাল্লা ভারী অইযাইবো। এমনে অইছে নি? এখন যুদি আমি কই রে ভাই, হযরত আবু বকরর লগে হাশর অইতো, কেউ আছো নি? যা আছে সারা দিলাইতায়। কইবা রে, মুল্লা বেটা, আরো তো আইছো তুই, অত বেআন্দাজি মাত মাতবে করি তো কিছু ভাবছি না। কইবায় না, কইতায় না। বলে, তা অইলে সারা পারছি না। হযরতে উমরে অর্ধেক দিছইন, কেউ আছে নি অর্ধেক দিতায়? বলে, না রে, অত বাড়িস না। বলে, হযরতে উসমানে 600টা উট পর্যন্ত দিলাইছইন, একটা উট এক টাকর সমান। বলে, "ইয়া আল্লাহ, ইতা তো আমরা পারতাম নায় রে বো, আপনার ইতা কুচ্ছুর কাম নায়, সারাও দিবার কাম নায়, অর্ধেকও দিবার কাম নায়।" আপনার হজরতে উসমানে আপনার আল্লাহর রাস্তাত সদকা কিলা করতা রে বো ভাই, ইতার নজির, ইয়া আল্লাহ। এক সাহাবী নবীজির দরবারো গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমারে থুড়া সাহায্য করউক্কা না।" অউ সময় নবীজিয়ে কইলা, "আমার মাতখান হুনো, আমি আপনার আটাইয়ার, আপনার ধৈর্য হারা অইও না।" আর কইতরা, ও আপনার কইলা, "তুমি হজরত উসমানর গেছে যাও।" ই সাহাবী উসমানর বাড়িত গিয়া দেখইন, আপনার গুদামো আটা রাখা আছলো, অউ আটা বলে পিঁপড়ায় মুখো করি করি নিয়া এক জাগাত জমাইছইন। আর তাইন কুড়ো করিয়া যে পরিমাণ পিঁপড়ায় খাইতা পারবা, অউ পরিমাণ রাখিয়া বাকি আপনার হিরিয়া গুদামো লইয়া আইছইন। এইন দেখিয়া কইলা, "রে দোয়াই আল্লাহর, অত রেজিল বেটা, আর অউ বেটার গেছে আল্লাহর রসুলে পাঠাইছইন, ইনু খুজিয়া কি ফায়দা অইবো?" গেছইন গি, খুজিছইন না। বাদর দিন গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমারে থুড়া সাহায্য করউক্কা না।" নবীজিয়ে কইলা, "তুমি হজরত উসমানর গেছে গেছো না নি?" বলে, "ইয়া রাসূলুল্লাহ, গেছলাম, অইলে শরম করি খুজিছি না, হকিকত কওয়াত নায়।" বলে, "না, খুজিও, খুজিলে পাইবায়।" ও আপনার ইদিন আইছইন, আইয়া দেখইন, আপনার তুলা বলে রোদিত দিছইন, জাল এখানর ভিতরে হারাইয়া, এরপরে বাতাসে নেখতি নেখতি উড়াইয়া নেরগি, জাপট মারি বলে ধরইন, আর হিরিয়া জালর ভিতরে হারাইন। কইলা, "রে দোয়াই আল্লাহ রে, অউ বেটার গেছে খুজিয়া লাভ অইবো নি? যাই গিয়া কাম অইতো অইতো নায়।" বাদর দিন গিয়া হিরিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমারে থুড়া সাহায্য করউক্কা না।" নবীজিয়ে কইলা, "তুমি উসমানর গেছে গেছো না নি?" বলে, "ইয়া রাসূলুল্লাহ, গেছলাম, অইলে এন অবস্থা দেখিয়া আমি আর খুজিছি না।" বলে, "কিতা অবস্থা?" বলে, "কিচ্ছু নায়, এমনে আমার আর খুজার সাহসে কুলাইছে না।" বলে, "না, যাও তুমি।" ইদিন আইতে আইতে রাইত অইগেছে। আইয়া দেখইন খাদিমে লেম বা লেফটন যেগু জ্বালাইছে, আপনার বাত্তি থুড়া ছড়াইয়া দিলাইছে। হজরত উসমানে কইতরা, "রে বেআন্দাজ, অত বাত্তি ছড়াইয়া দিলে তেল নু জলদি জ্বলি যাইবো।" কইলা, "রে ইন্না লিল্লাহি, কার গেছে আল্লাহর রসুলে আমারে পাঠাইন?" ও আপনার ইদিনও খুজিছইন না। বাদর দিন গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমারে থুড়া সাহায্য করউক্কা।" নবীজিয়ে কইলা, "তুমি হজরত উসমানর গেছে গেছো না নি রে বো?" বলে, "গেছলাম হুজুর, অইলে খুজিছি না।" বলে, "যাও, তুমি খুজিও গিয়া।" ইদিন আইয়া কইছইন, "ও উসমান, নবীজিয়ে আমারে পাঠাইছইন থুড়া সাহায্য করতায়।" ও তাইন কইলা, "থুড়া দম লও, আমার 100টা উট গেছইন অমুক জাগাত মালমাতা আনার, আবার পরে আমি খাদিমরে কইমু দিবা।" আবার পরে খাদিমে ডাক দিয়া কইলা, "কানো রে বা?" বলে, "জি।" বলে, "মাল সহ একটা উট তুমি লইয়া যাও গিয়া।" একটা উট আমরার দেশর টাকর সমান, মালওয়ালা বয়। ই বেটা হুনিয়া কইল, "রে বো ভাই, বিটলামি খান করিস না, কিতা কইছইন দিতে, থুড়া দিবার অইলে দিলা।" বলে, "না রে, বিটলামি করিয়ার না, তাইন কইয়া দিছইন।" অউ সময় বলে পয়লা উটর রশিদ বেটায় ধরছে, আর ধরিয়া রওয়ানা দিছে যেমনে, করে যে 99টা রইছলা, হিগুনো রওয়ানা দিলিছে। ইয়া আল্লাহ, খাদিম দিছে উঠি দৌড়, আর গিয়া কইল, "ও উসমান," বলে, "হার্ষে বিড়ম্বনা ঘটিয়া।" বলে, "কিতা রে?" বলে, "আপনে কইছলা একটা উট মাল সহ দিতাম, এখন বেটারে দিলাম, আর রওয়ানা দিতে খরইয়া 99টা হিগুনো রওয়ানা দিলাইছে।" হজরত উসমানে কইলা, "তে তুমি অত পরেশান কিতার লাগি অইলায়? আমি চাইছলাম তারে এক উটর মাল সহ মালিক বানাইতাম, আর আল্লাহ তাআলায় চাইতরা 100-র 100 উটর মালিক হে বনি যাইতো। দেও দিলা।" ইটা গল্প নি, কিচ্ছা নি, কিচ্ছা নি রে ভাই, না হাছা মাত ইটা? অউ উসমানে মসজিদে নববী যখন আপনার এই সম্প্রসারণ করা অইতো, আল্লাহর রসুলে কইলা, "কে আপনার মসজিদে নববীর জাগা লইয়া দিতায় পারবায়, এর বিনিময়ে আল্লায় তুমারে জন্নতো এখান ঘর বানাইয়া রাখবা।" কইতেউ কয়েকশো দিরহমর বিনিময়ে আপনার মসজিদে নববীর জাগা লইয়া দিলাইছইন। কউক্কা সুবহানাল্লাহ। মদিনার জমিনো আপনার রুমা নামক এক কুয়া আছলো, আপনার এহুদি বেটার, মুসলমান অকলে পানি খাইতে বড় ডিস্টার্ব অইতো। আল্লাহর রসুলে খবর পাইলা, হে বেচিলাইতো, কইলা, "কেউ আছো নি এই রুমা নামক কুয়া অগু লইয়া দিবায়, মুসলমান অকলর লাগি আজাদ করিয়া তারা পানি খাইবা, আর আল্লায় জন্নতো তুমার লাগি একটা নহর বানাইয়া রাখবা।" কইতেউ হজরত উসমানে লগে লগে যত টেকা লাগউক আপনার এই কুয়া ইগু লইয়া মুসলমান অকলর লাগি আজাদ করি দিলাইছইন। সুবহানাল্লাহ রে ভাই। এখন আমরা তো ইলা পারতাম না, ইলা হিম্মতও নাই, আর আপনার ইলা ইমানও নাই, কিন্তু তারার ধারে দিও যাইতাম না নি পঞ্চায়েত। আপনার তারার লগ লইতাম তো, আপনার লটকিয়াও তারার ধার লওয়া দরকার নি না, না? এই হিসাবে ভাই, আমি আর লম্বা করতাম চাইয়ার না। আপনার একজন দুইজন ভাইয়ে পয়লা হিম্মত করতায় পারবায় নি, আপনার সারা দিবার কাম নায়, অর্ধেকও দিবার কাম নায়, আর আপনার এই 600টা উটরও কাম নায়। আপনার কেউ ইনো এই কয়েক লাখ টেকার সম্পত্তি আলা আছি, কেউ হাজার হাজার টেকার সম্পত্তি আছি। আপনার অউ একজন ভাইয়ে 10,000টা টেকা দিতায় পারবায় নি, দেখিছইন, থুড়া টেস্ট করিলাই। আপনার কি পরিমাণ সাহাবায়ে কেরাম অকলে দিনর লাগি মায়া আছলো, আর আপনার আমার কি পরিমাণ আছে? একজন একজন ভাইয়ে পারবায়নি, আমি মাত্র 10,000 টেকা চাইছি, আমি পয়লা 20 চাই। আপনার হিদিন বাগবাড়িত আপনার 20,000 করিয়া, 50,000 করিয়া, একবার এক জাগাত গেলাম, 10,000 করি লইতে লইতে কইলাম, আপনার কেউ মনে মনে কিমান করায় রে বো ভাই, আরো বেশিও দিলাম মনে অইলে তুমি 10ও বরালি ফালাই দিলায়। কইতেউ এক বেটায় 1 লাখ টেকার চেক এখান আনিয়া দিলাইছে। ইটা গপ দিয়ার না, জাগার নাম কইমু, কাইল ভাড়া দিমু, খবর লই আইবা গিয়া। আপনার ওলা হিম্মত আল্লাহ তাআলায় দিছে রে বো ভাই। একজন ভাইয়ে তে হিম্মত করউক্কা চাই, মাত্র 10,000 টেকা চাইছি, কে পারবায়? والصلاة والسلام على شمس الهداية واليقين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين واجعلنا من الصالحين واجعلنا من علماء المنتخبين من الغر المحجلين. আয় আল্লাহ, আমরা হাজিরিনে মজলিসরে মাফ ফরমাও। আয় আল্লাহ, আমরার সোনার মায়ের বাবারে মাফ ফরমাও। আল্লাহ, এই মাদ্রাসারে কবুল ফরমাও। আল্লাহ, এই মাদ্রাসার যত জাত জরুরিয়াত আছে, আল্লাহ, তুমার বন্দা আর বান্দি অকলর মাধ্যমে এর উতারে তুমি পুরা করি দিলাও। আল্লাহ, আমরা অভাবী অকলর অভাব অনটনরে দূর ফরমাও। আল্লাহ, আমরা করজদার অকলর করজ মারবার তৌফিক আতা ফরমাও। আয় আল্লাহ, আল্লাহ, আমরা যারারে আওলাদ দিছো, তুমার লাখো করোড় শুকুর আদায় করিয়ার। আল্লাহ, ইতারে বদ্দিন নাফরমান বানাইয়া, আল্লাহ, ইতারে বদ্দিন নাফরমান বানাইয়া দুনিয়া আখিরাত আমরারে কান্দানি লইও না, ইয়া আল্লাহ। আল্লাহ, ইতারে নেক মানবার বানাইবার তুমি মওলা তৌফিক আতা ফরমাও। আয় আল্লাহ, যত ভাই বইনাইন্তে স্কুল, কলেজ, মাদ্রাসার পরীক্ষা অকল দেওয়া আরম্ভ করছইন আর দিতা করি তৈয়ারি নিতরা। আয় আল্লাহ, যার যার হাইসিয়ত অনুযায়ী তারে তুমি কামিয়াব করি দিও। আয় আল্লাহ, আমরার ভাই বিরাদর দোস্ত আছলা যেতা নাগাল্যান্ড, মেঘালয়, মিজোরাম, অরুণাচল, সৌদি আরব, আবু ধাবি, কাতার, আমেরিকা, লন্ডন, আয় আল্লাহ, ভারতবর্ষর বিভিন্ন স্টেট রুজি রোজগার আছইন। আল্লাহ, ইতার জান, মাল, ইজ্জত, আবরু, ইমান, ইসলামর হেফাজত তুমি মওলা করিও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, হিন্দুস্তানর জমিন আমন আমানর সহিত ইমান আর ইসলাম লইয়া মাদারিস, মাসাজিদ, মাকাবির অকলর হেফাজত করি করি রইবার আমরারে তৌফিক আতা ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা যারা গেছি, যারা এখনো যাইতাম পারছি না, আল্লাহ, আমরারে বারবার তুমার বাড়ি আর তুমার হাবিবর বাড়ি জিয়ারত করা নসিব ফরমাও। আয় আল্লাহ, আয় আল্লাহ, আয় আল্লাহ, এই মাদ্রাসার যত জাত জরুরিয়াত আছে, আল্লাহ, তুমার বন্দা আর বান্দি অকলর মাধ্যমে এর উতারে তুমি মওলায় পুরা করি দিলাইও। ونفوض أمورنا إلى الله إن الله بصير بالعباد. وصلى الله تعالى على خير خلق محمد وعلى آله وأصحابه أجمعين. আয় আল্লাহ, আয় আল্লাহ, আয় আল্লাহ, ভিক্ষুকর বেশে দুইও খানা তুমার রাজ দরবার। আল্লাহ, আমরারে বেইজ্জত বেহুরমত করি দুইও খানাত মানষর দরবারো নিয়া পাতানি লইও না, ইয়া আল্লাহ। আয় আল্লাহ, ইলা বেমার আজার দিয়া আজমাইশ করিও না, যে বেমার আজারর কারণে আতুর লুলা লেংলা কানা অইয়া বাড়িয়ে ঘরে হসপিটালে পড়িয়া গড়াগড়ি বাবা। আয় আল্লাহ, আমরার গুনার কারণে, আয় আল্লাহ, আয় আল্লাহ, আমরার আওলাদ অকল দিয়া দুনিয়ার জমিনো আমরারে বেইজ্জত বেহুরমত করিও না। وصلى الله تعالى على خير خلق محمد وعلى آله وأصحابه أجمعين. آمين، آمين. برحمتك يا رب. السلام عليكم ورحمة الله وبركاته.